ކޮބާ ދިވެހި ފުޓުބޯޅައާ މެދު؟ ވަރަށް އުފާވޭ ރައީސް، އަޑު ފީފާގެ ރައީސް އާއްމު. ކޮއްކޮ ކީކޭ ބުނެލާނީ؟ އަސްލު މިހާރު މި ފެންނަނީ ދިވެހިރާއްޖޭގެ ފުޓުބޯޅަ އަލުން ދިރުވާ އާލާ ކުރާ ތަން ފެންނަނީ. މިވަގުތުވެސް މި ފެނިގެންދަނީ އެބޭފުޅާ ހަމަ ކެނޑި ނޭޅި ދިވެހި ފުޓުބޯޅަ ކޮޅަށް ޖެހުމަށް ކުރަމުންދާ މަސައްކަތުގެ އާ ބޯޅައެއް މި ފެނިގެންދަނީ. މި ކަމުގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ދަނޑަށް ބަލާލީމަވެސް އަޅުގަނޑު ދިވެހި ފުޓުބޯޅައަށް ލޯބިކުރާ މީހެއްގެ ހައިސިއްޔަތުން ހަމަ މިހިރީ ވަރަށް އުފަލުން އިނގޭތޯ. ފަދަ ކަމެއް އިންތިޒާމް ކުރުމުން ވެސް ފުޓުބޯޅައިގެ މިއޮތް ޖޯޝާ ފޯރި ރާއްޖޭގަ ބަދަލުވެގެންދާނެ. މީހުންގެ މެދުގަ ފުޓުބޯޅައާ ދޭތެރޭގަ އޮތް އުންމީދު، އިތުބާރު ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް އިތުރުވެގެންދާނެ. އެހެންވީމަ މިއީ ރާއްޖޭގެ ފުޓުބޯޅައަށް ވަރަށް ރަނގަޅު ފާލެކޭ އަޅުގަނޑު ދަންނަވާނީ ފީފާގެ ރައީސް ވަޑައިގަތުން. ރާއްޖޭގެ ގެއްލިފައި ފުޓުބޯޅައިގެ ފޯރި މި އަލުން އަނބުރާ ގެނައުމަށް މި ސަރުކާރު މި ކުރާ މަސައްކަތް، ކުޅިވަރު ކުރާ މަސައްކަތުގެ އަނެއްކާވެސް ހަމަ މި ވަރަށް ރަނގަޅަށް ވަޑައިގަތުން މި މިއަދު ވަރަށް މި ޚާއްޞަ މެޗެއް ވެސް ކުޅެވިގެން މި ދަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ މި އަނެއްކާވެސް ދިވެހިރާއްޖޭގެ މި ފުޓުބޯޅަ ފޯރި އަނެއްކާވެސް އަލުން އަނބުރާ ގެނައުމަށްޓަކާ ވަރަށް މުހިންމު މެޗެއް. މި ރާއްޖެ ހަމަ ފުޓުބޯޅަ ވަރަށް އުފާވެރި ވަރަށް ތާރީހީ ދުވަހެއް.